ม่นบ่ เออ แม่นอยู่ ไอ้เคียดไปก็บ่ได้ บ่ เออ เขาก็ไปซื้อตลาด แม่น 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 วันนี้ใส่ชุดสวยค่ะ ขอบคุณค่ะ สวัสดีค่ะ 979 ท่าน สวัสดีนะ วันที่ 8 เอา พอวันที่ 8 บ่ วันที่ 8 ไปดูเซิ้งบั้งไฟจ้า ป้าแจ๋วใจดีจังค่ะ ขอบคุณค่ะ 7 8 9 เนาะ วันที่ 7 ห่อขนม เออ ห่อข้าวต้มซั่นดอก สวัสดีค่ะ แต่ ว่าก็มีบั้งไฟอยู่ เพิ่นก็สิจัดงานโอท็อปนำอยู่ว่า โชว์สินค้าแบบ สวัสดีป้าแจ๋วคนสวย สวัสดีค่ะ มีสาร มีหยังเกาะ มีสาร มีของโอท็อปเนาะ แม่น ของโอท็อป มีหมอลำทั้งสามมื้อเด้พี่น้อง แม่น มีหมอลำสามมื้อเลย ผู้ใดอยากกินข้าวปุ้นไปเด้อจ้า บ้านป้าแจ๋ว มีข้าวปุ้นก็มีนะคะ ตำบักหุ่งก็มีค่ะ ใผอยากกินลาบงัวไปวันที่ 7 เนี่ยมาแลงเด้อ อยากกินนำแท้ซั่นมาจ้า สิกินอันนี้ สิกินอัน ให้มันไอตื่มกันนะ มาเที่ยวเขากันไอโฮม เด็กชุดป้าอ้วนค่ะ ว่าซั่น อิหยังว่า 7 8 9 หวยลาว เฮ้อ อิหยังล่ะ คุณแม่แพรวพาพาเด็กๆ ไปเล่นสวนน้ำใกล้บ้านจ้า เพราะว่าพวกป้าแจ๋วบ่ได้ไปนำ กลับมาแต่ห้างแล้วก็เฮ็ดกับข้าวเนาะจ้ะ เตรียมกับข้าว ไปก็สิไปนั่งเฝ้าเขาซื่อๆ บ่เล่นน้ำ บ้านเฮาบุญบั้งไฟมื้อใดจ้า บุญบั้งไฟวันที่ 7 จ้า 7 8 9 7 ห่อขนม วันที่ 8 เซิ้ง แล้วก็วันที่ 9 จูดจ้า มีบั้งไฟแสนหลายบั้งเลยเด้อ หนูคิดว่าจะเอาบั้งไฟแสนนี่ ท่านได้สั่งอยู่ ได้บ่ได้ ได้บ่ได้ เออ จอละ วันที่ 3 เจอกันที่ยโสจ้า เดินทางปลอดภัยค่ะคุณอา สวัสดี 1,300 ท่านด้วยนะคะ เกี่ยวหลับหรือยังครับ ยังครับ ยายนวดเท้าให้อยู่ โอเคครับผม ยายนวดเท้าให้อยู่ครับ สวัสดีค่ะ นาริตะไปเล่นสวนน้ำจ้า กับพวกพี่ๆ กับแม่เพิ่น สวนน้ำชื่อว่าจังใด๋ สวนน้ำอยู่ใกล้บ้าน ก็สวนน้ำอีหยังเนาะ จื่อบ่ได้ บ่ฮู้จัก บ่ได้เคยไป อยู่ไกลว่าซั่น แม่พาไปโลนึง โลเดียวหนึ่ง สิขี่ไปนี่ ขี่ไปนี่ล่ะ ล่ะ แต่ว่าบ่ฮู้ว่ามันชื่อว่าจังใด๋ สวัสดีป้าแจ๋วและเจ๊อ้วน สวัสดีค่ะ พี่น้องมาเด้อ มากินนำข่อย มาเด้อจ้า มากินข้าวต้มก่อนบุญบ้าน ย่างไกลตลาดมีแต่แนวอยาก ของหวานแฮงก็แซ่บอยู่ แต่ว่าบ่มีเวลาสิซื้อ นั่นล่ะ อยากว่าซุแนว อยากอยู่ที่ของหวาน แต่ว่าเจ้าของไอพี่น้อง อู้ย ของโปรดเลยเนี่ย ไอก็กินโลด ไม่บอกผัวนะ สิมาคาร่ำอิหยังหวานกินน้ำแข็งอยู่เบิ่งมือ กินน้ำแข็งว่าซั่นนี่ ครับ หืม กว่า มีอันนั้นบ่ อิหยัง บักถั่ว มี นั่นล่ะมันแซ่บ เขาสั่งเลยอะ เขาคนละมา คือหอดเมนูมีกะทิ มาแล้วจ้า มาเด้อ มาเด้อ คนหล่อกำลังหลับค่ะ เดี๋ยวเลยค่ะพี่น้อง แล้วขอกินข้าวกันบ่ะ หิวข้าว มันไก่แล้วหรือเปล่า บ่ แอนอยู่ ได้ยินเสียงอยู่ มาเอาบุญเรื่องแล้วจ้า ลาดสวัสดีจ้า ลาด บุญเรื่องมื้อไหน สิได้ไปบ่ฮู้ค่ะหลาน มันฮ้อนพร้อม เดี๋ยวจะไปกินข้าวปุ้นนำอยู่เด้อ ป้าแอลบ่ได้มาจ้า ยายแอลลาย่างหลานลาว ยายนวล มาไปยายนวล เบิ่งว่าสิไปเบิ่งอันสมมันเฮ็ดหยังอยู่ในครัว ไอ้สมมันกำลังเฮ็ดอันนั้นกิน ของโปรดมัน ทำปลาหมึกจ้า ทำปลาหมึกแล้วก็จะย่างหมู พี่น้อง ย่างหมู เอา คั่วกันนี่แหละค่ะพี่น้อง คั่วตามมันนี่แหละ กลับพรุ่งนี้จ้า สวัสดี 1,700 ท่านจ้า เซิ้ง 18 ว่าซั่นว่าจ้า จ๊ะเอ๋ ไว้ สวัสดีครับ โตเกียวคนหล่อ สวัสดีครับ สวัสดีครับ ผมไม่ยอมนอนครับ ไม่ได้เข้าห้องแล้วบ่ลูก อยากนอนได้นั่น ไปเข้าห้องนอนดีกว่า ไปเข้าห้องไปลูกไป สวัสดีครับ เพิ่นบ่เข้าห้อง เพิ่นก็เลยบ่นอน สวัสดีครับผม ผมง่วงนอนแล้วครับ พี่ๆ ไปเที่ยวหมดครับ ว้าย หาวแล้ว ว้าย หล่อจังเลยครับ อุ๊ย หล่อจังเลย สวัสดีครับก่อน สวัสดีครับผม สวัสดีครับผม หลับอยู่ในรถแป๊บเดียว มาถึงบ้านก็ตื่นครับ หลับอยู่ในรถครับ ไปยายพาเข้าไปนอนไป เข้าไปนอนในห้อง มันแจ้งคือคนบ่นอน ไปนอนในห้องไป บ๊ายบายก่อน บ๊ายบาย บ๊ายบายก่อนครับ ผมไปนอนก่อนนะครับ ไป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  อันได้นมแล้ววะ เอาผ้าไปนำเลย โอเค อันได้นมแล้ววะ นี่นี่นี่ อันนั้นแจ้ง ไฟมันแจ้ง คือบ่นอน ไปเลยครับ เดี๋ยวป้าตามไปดู ไปไปไป ยายพาไปนอนเนาะ เอาผ้าไปด้วยครับผม ไปนะคะ ไปนอนกับคุณยายนะคะ ผมไปนอนก่อนนะคะ บ๊ายบาย บ๊ายบายครับ สวัสดีค่ะ 1,700 ท่าน สวัสดีค่ะ สวัสดีจ้ะ คิดถึงแพ็คคู่ค่ะ ไผนอแพ็คคู่แบบเนาะ แพ็คคู่เจ๊อ้วนบ่ เจ๊อ้วนคิดฮอดแพ็คคู่ว่าซั่น นี่เจ๊อ้วนกำลังเฮ็ดแนวกิน กำลังปอกกระเทียม ผู้ใดคือว่าบ่ปอกตัวอะ เขาบ่ปอกคือเขาตับเนี่ย มันบ่แล้ว ปอกมันบ่หอมแหม ฮ้อนบ่จ้า อยู่ในแอร์ มันก็บ่ฮ้อนแล้ว อยู่ข้างนอกก็สิฮ้อนอยู่แล้วคือ พี่น้องข่อยจักสิกินหยังแต่ละมื้อ เอาไปหยังก็หันเธอมีนอน เออ จักหน่อยสิตำบักหุ่ง ไปเล่นห้างถ้ามีนอนเขาตะมาพี่น้องเอ้ย คนหลายค่ะ ข่อยละหิวนอน ปวดหัวสิได้กินยานอนตะเวน เมื่อคืนก็กินยานอนตะเวนอยู่เด้อ เมื่อคืนก็ได้ วิ่งคน วิ่งคน คนหลายแฮงเนาะ ไปกินอันหยังก็บาร์บีคอนเนาะ สวัสดีค่ะ จักหน่อยนี่ตากลับมา สวัสดีค่ะ 1,700 ท่าน สวัสดีนะคะ นี่ตาขึ้นนั้นมาเหรอ หาซื้อทานนี่บ่เหรอ เอฟ อันโทรศัพท์ตัวโทรบอกตุ่มติ่มเลยมาเที่ยวลืมซื้อทาน มีแต่ว่าสิอย่างนั้นอย่างนี้ แต่ว่าทานก็บ่มีติ เด็กๆ ไปไหนคะป้า เด็กๆ ไปเล่นสวนน้ำจ้า สวนน้ำใกล้บ้าน จากเรื่องพี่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  เล่นสวนน้ำใกล้บ้านจ้า สิกินอีกอยู่บ่นี่ กินรอดตัว กินอันสองอันไม่ได้สิกินนี่ เออ นาริตะไปเล่นน้ำจ้า สวัสดี 1,700 ท่าน เอา ตื่นแล้วติจ้า มาแล้ววะ สวัสดีจ้า ป้าแจ๋วไปหน้าบ้านแล้วบ่จ้า ไปเที่ยวทะเล ได้หยังกินแลงยายนวลไปไหมยายนวล เฮ็ดอันย่างหมู แล้วก็ย่างปลาหมึก ย่างกุ้ง แล้วก็อันตำบักหุ่ง ย่างลูกชิ้นจ้า สวัสดีค่ะ ป้าแจ๋ว ป้าอ้วน สวัสดีค่ะ อย่าลืมกดไลค์กดแชร์ให้ด้วยนะคะ สวัสดีค่ะ กินอันนี้ซิมมันก็ได้ แซ่บเลย ถุงละ 100 บาท เล็บป้าแจ๋วสวย ขอบคุณค่ะ สิไปออกแล้วพี่น้องเอ้ย ลงเฮ็ดตะถึงดอก โจ๊กกินข้าวกัน โจ๊กกินข้าวก็บ่ได้ เกียหยังก็บ่ได้ ตาอีป้า ตาอีตาวี บ่ทันได้กลับจ้า เพิ่นพาเด็กน้อยไปสวนน้ำอยู่จ้า กลับพร้อมกันพรุ่งนี้จ้า กลับแต่เช้าเลยเพราะว่ามีธุระด่วนนะคะ ไปทะเลมาแล้วจ้า พี่แอนมาชนแก้วกับลุงเคียนบ่จ้า มาอยู่จ้า เพิ่นไปสวนน้ำกับเด็กน้อยอยู่ ไปดูแลหลานๆ พี่เลี้ยงหลานบ่จ้า สวัสดีค่ะ ป้าแจ๋ว สวัสดีค่ะ สวัสดีจ้า ป้าแจ๋วคนสวย สวัสดีค่ะ เกี่ยวไปนอนแล้วจ้า เกี่ยวไปนอนแล้ว เกี่ยวไปนอนแล้วครับ พี่น้องเขาซิมเลยปะ โอเคค่ะ มากเลยครับเนี่ย มันเป็นถุงหนึ่งเนี่ย ถุงคือมันไม่เอา น่าจะมาแล้วเจ้ ฉันมันไม่ตัว เออ ที่ร้านเนาะ มึงมีอะไรอยู่ สวยให้มึงหุ้งบ่ เออ เดี๋ยวอย่าฟังมึงก่อน เออ เดี๋ยวอย่าย่ำก็ได้ ไม่เห็นมะกอกไม่อยู่ตลาดเนี่ย ผักข้างนอกหรอครับ หรอผักข้างนอก เดี๋ยวเอา เดี๋ยวขาข้างเอ๊ะ เดี๋ยวเนี่ย หามาคุยกัน ปิดก่อนบ่ มาจากไหนคะลูก สวัสดีค่ะก่อนค่ะ สวัสดีค่ะป้า ค่ะลูก เนี่ยมีคนแบบปังมาก เหรอคะลูก มันไม่มีแบบสไลเดอร์ มันไม่มีอะไรนะ มันก็มัน มันเป็นแบบสวนน้ำปกติ เหรอคะลูก สไลเดอร์ เอามันไม่มี มันสวยไหมล่ะลูก สวยไหมคะลูก ปกติว่าเขาโชว์เฉยๆ ฮะ มันเป็นแค่สวนน้ำ ป้า จ๊ะ ป้าได้ยินเสียงเพลงไหม มันมีเพลง ค่ะ เพลงอะไรคะ เต้นสิ เอาถึง เพลงที่โชว์อะ เออ ร้องก่อนค่ะ ร้องก่อนค่ะ อ๋อ ร้องไม่เป็นให้ อ่ะ เขา ร้องก่อนค่ะ โอ้ยไม่ใช่ตัวแม่เป็นยังไงคะ เด็ดเรื่องปิดประตู กี่ไหน กี่นี่ล่ะนี่ ทำไมคิ้ว มดได้กี่เด้ เอาบอก เออ คือได้กินอีหยัง ถือกินข้าวปลาหมึกบอก เออ ปิดประตูเนี่ย อัน เอ้า ว่าไม่นานได้กินอันเผาแล้วนะ ว่าได้เผา คุณจะเต้นไหม ของเรา เจ้าของก็ลงแล้ว ขออะไรซื้ออะไรเล่นซื้อ เพิ่นว่า โอ้ ไม่มีใครเปิดไฟเลย มืดจังเลย โอ้ บ้าน เอ้า อะไรนะ บุ้ย เอาใส่พี่ๆ เท่าพี่ๆ นะ สวัสดีค่ะ โอ้ เปิดไฟสิคะลูก เปิดตัวนี้ค่ะ เดี๋ยวจะร้องเพลงให้นิตา เราจะปาร์ตี้กันริมสระใช่ไหมลูก ปาร์ตี้กันริมสระใช่ไหม นิตาเล่นน้ำต่อจ้า คนเขาตอนเล่นข้าวเดียว ไปข้าวเดียวบ่ เออ อันไปหอดหันมันบ่แม่นแบบสวนน้ำอันเด้ บ่ เป็นหยัง เขาฉีดน้ำน่ะให้เต้น เปิดเพลงเต้นแหม เอาบ่ บ้านนี้เพิ่นมักเต้น เพิ่นไปเพิ่นก็เต้นอยู่ผู้เดียว หมู่บ่เต้น บุ้ย หมู่บ่ได้เต้น หนูมักสมโลก ป้าได้ยินเสียงเพลงไหม เห็นปะ นี่ตานี่สุดหนูบ่ลูก อ่ะ แม่เปิดเลย นี่ไงสุดลิตาน่ะลูกแม่นบ่นี่ อีหลีสุดลูกของต้นทุนนี่ โอ้ สุดอีหนูตัวนี้ ป้าละหาอยู่ พี่น้องเอาไว้ซ้ำนี่ก่อนเด้อ ไปลงไลฟ์ซะก่อน เดี๋ยว อย่าลืมกดไลค์กดแชร์ให้ด้วยนะคะ สวัสดีค่ะ บ๊ายบาย ขอสิเฮ็ดแนวกิน